배에 연결된 낙하산이 허공에 떠 있습니다. 낙하산에는 40대 어머니와 10대 아들이 매달려 있습니다. 떠 있는 곳은 바다가 아닌 일반 건물들 위입니다. 패러세일링 사고가 일어난 건 어제 오후 3시 40분쯤. 바람의 저항력으로 하늘을 나는 패러세일링을 즐기던 모자는 갑작스런 강풍으로 공중에서 조난됐습니다. 사고 현장입니다. 당시에도 높은 파도와 강한 바람이 불었는데요. 순간적인 돌풍에 의해 배가 이곳 백사장까지 떠밀려 왔습니다. 낙하산을 지탱하던 줄이 끊어질까 우려해 쉽게 잡아당기지 못하면서 조난 상황은 길어졌습니다. 당시에 바람도 진짜 많이 불고 있었고 애기가 되게 무서워 계속 그러고 있었고 되게 높은 데 떠 있었는데 아기 울음소리가 땅에까지 들리는 상황이었고 구조가 안 되는 상황 속에 이를 지켜보던 관광객과 시민들이 하나둘 배 쪽으로 모여듭니다. 모여든 이들은 배가 기울어질까 한쪽에 올라타 균형을 잡고 여러 명은 낙하산 줄을 당겼습니다. 얼마 전에 이제 이태원 그 사고가 났었잖아요. 가슴이 뛰면서 그냥 무작정 도와주러 가야겠다라는 생각밖에 안 들었습니다. 하늘 위에서 공포에 떨던 모자는 시민들의 도움과 배에 달린 기계가 재가동되면서 사고 발생 30여 분 만에 무사히 내려왔습니다. 달린 상태로 맞바람을 맞았는지 숨을 못 쉬었대요, 아기가. 어머니 같은 경우는 매달려서 많이 흔들렸답니다. 어지러움이 심하고 구토 증상이 올라온다고 하면서 토했어요. 늦가을 추억 만들기에 나섰던 가족 나들이가 위험한 조난 상황으로 이어진 가운데 해경은 안전수칙 위반 여부 등을 조사하고 있습니다. KNN 조준욱입니다.